ఫ్రెండ్స్, ఇందులో మనకు కనిపిస్తున్నది పల్సర్ 150 బైక్. ఇందాక మీరు సౌండ్ అయితే విని ఉంటారు, అలా ఓవర్గా సౌండ్ వస్తుందని అన్నవాళ్ళు యూట్యూబ్లో మన వీడియోస్ చూసి బేతంచెర్ల నుంచి మన దగ్గరికి అయితే తీసుకొని వచ్చారు. దీనికి ర్యాగర్స్ అరిగిపోయాయి, అలాగే టైమింగ్ చైన్, టెన్షనరు, అలాగే మనకి సిజర్ గేర్ వీల్, క్యాన్ సాఫ్ట్ బేరింగ్లో క్యాన్ సాఫ్ట్ అయితే బాగుంది. బేరింగ్లు అయితే మీరు అయితే బాగా గమనించండి, అవి సేక్ ఇస్తే పూర్తిగా సేక్ అయితే వస్తున్నాయి. అలాగే దీనికి మనం అన్ని బజాజ్ స్పేర్స్ అయితే తీసుకోవడం అయితే జరిగింది. ర్యాగర్స్ కానీ క్యాన్ సాఫ్ట్ కానీ అన్ని తీసుకొచ్చుకొని మళ్ళీ నీట్గా ఫిట్టింగ్ చేయడం అయితే జరుగుతుంది. మనం క్యాన్ సాఫ్ట్ బేరింగ్లు మాత్రం మారుస్తూ ఉన్నాం. క్యాన్ సాఫ్ట్ అయితే బాగుంది. అలాగే దీనికి ఆయిల్ పంప్ చూడండి, కట్ అయిపోవడం వల్ల ఇంతకుముందుకు వెల్లింగ్ అయితే చేయించారు. దానికి మనం కొత్తది తీసుకొని వచ్చి మళ్ళీ ఇది వర్క్ జరుగుతుందా లేదా అని ముందుగానే చెక్ చేసుకోవడం అయితే జరుగుతుంది. ఎక్కించిన తర్వాత మళ్ళీ డబల్ పని ఉండకూడదనే ఉద్దేశంతో ఇదైతే వర్క్ అయితే జరుగుతుంది. ర్యాగర్స్ అయితే నీట్గా ఫిట్ చేయడం అయితే జరిగింది. మనం 10కి వర్క్ అయితే స్టార్ట్ చేసాం, మనకి 2:30కి అయితే వర్క్ అయిపోయింది. టోటల్ మన ఫిట్టింగ్ ఛార్జ్ అయితే 700 అయితే ఇప్పించుకోవడం జరిగింది.